나폴레옹은 위대한 인재였다라는 겁니다. 그러면 왜 나폴레옹이냐라는 거예요. 왜 그 수많은 사람 중에 나폴레옹이었냐? 결국은 두 가지 요인을 생각해 볼 수 있습니다. 하나는 시대적인 요인입니다. 나폴레옹이 태어날 수밖에 없는 시대적 요인. 그리고 두 번째는 나폴레옹 본인이 갖고 있는 어떤 장점 혹은 요인들, 이런 것들이 있습니다. 결국은 시대적 요인과 개인적 이 요인이 합쳐졌을 때 나폴레옹이라는 천재가 나타날 수 있었던 겁니다. 시대가 영웅을 부르고 영웅이 시대를 부른다. 난세가 영웅을 난다고 다 얘기하잖아요. 이 시세, 잘 다스려지는 시대